안녕하세요. 카레이스입니다. 제가 지금 NG가 너무 많아서 계속 NG만 찍고 있었는데, 제가 오늘 목소리가 많이 안 좋습니다. 네. 제가 왜 그러냐면, 그, 사실 제가 지금 무편집이라서 그런데, 그, 저에게 지금 사진을 하나 띄워드릴게요. 요 사진, 이분 아시는 분 아시나요? MARK 마크님 아시는 분 있나요? 혹시 채널에 들어가서 혹시 구독자분들 채널에 들어가서 이분이 홍보한 적이 있나요? 이분 좋아하는 분인데 저에게 수십만 번의 전화를 걸어서 고통을 준 사람입니다. 근데 이제 어떻게 된 일이냐면 사실 이분이랑 저랑은 제가 이분 편집도 도와주고 이렇게 어느 정도 아는 사이였어요. 심지어 전화번호까지 알고 있었는데 이분이 어느 날 저의 유튜브 채널에서 신상 정보를 밝혔습니다. 그래서 저는 모르겠지. 그러니까 내가 이 유튜브 채널에서 신상 정보를 밝혀도 되는 건지 밝혔는지 안 밝혔는지를 몰라서 처음에는 그냥 그럭저럭 이해했습니다. 댓글 다 삭제해 놓고요. 근데 두 번째부터 알면서 그렇게 저의 이 채널에는 신상 정보를 밝히지 않는다는 거를 알면서도 신상 정보를 밝혔습니다. 이 분은 제가 어디 학교 다니는지를 다 알거든요. 그런 사정이 있는데도, 네, 사정이 있는 거를 모르고. 아무튼, 그래서 그런 저의 학교 신상 정보를 밝히면서 저에게 진짜 고통을 줬는데 그뿐만 아닙니다. 제가 두 번째까지도 하고 가끔 이렇게까지 하자마자 제가 화가 나서 모든 걸 다 차단했거든요. 그런데 전화로 저를 고통을 줬습니다. 진짜 시간 나면 진짜 전화 와가지고 계속 전화를 했는데 전화를 하자 제가 안 받고 바로 차단하고 그리고 자기의 엄마, 아빠 그리고 형제 번호로까지도 전화 와서 저를 고통 줬는데 진짜 많이 속았어요. 근데 제가 다 차단했습니다. 그런데 발신자 표시라는 걸로 전화 왔는데 아시는 분은 아시고 모르시는 분은 모르실 거예요. 그런데 그 발신자 표시를 전화를 하면 이게 간략히 설명해 드리면 발신자 표시란 A라는 전화기가 있고 B라는 전화기가 있다. 예를 들어 볼게요. A라는 전화기에서 B라는 전화기로 전화를 걸 때 010에 0000에 0000으로 걸린다고 칩시다. 그러면 A라는 전화번호는 010에 0000에 0000이었으면 B라는 전화번호에도 뜨겠죠. 그런데 그거를 막을 수 있는 방법이 있어요. B라는 전화번호에서는 A라는 전화가 걸렸는데 다 받을 수 있고 다 좋은데 A라는 전화번호는 A 전화의 전화번호는 B 전화나 C 전화나 다른 전화기에는 뜨지 않는 방법이 있습니다. 저도 알고 있는데 네, 그 유튜브에 검색해 보시면 발신자 표시 제한이라고 나올 거예요. 그거는 진짜 장난 전화 많이 오고 그러는데 진짜 함부로 쓰지는 맙시다, 진짜. 네. 근데 그 발신자 표시 제한으로 걸려와가지고 저에게 막 하는 거예요. 근데 빠른 거절이라고 전화 왔을 때 빨리 거절하는 거 있잖아요. 통화 수신 말고 옆에 거절이 있는데 그것까지는 되는데 스팸 신고랑 그리고 차단하는 게 안 돼요. 그 전화번호는 주로 일회용 통화라고 하죠. 내가 도로 그 전화번호로 걸 수도 없고 차단도 안 되고 심지어 나쁘다고 신고도 안 되고 진짜 그거는 일반인이 할 수가 없습니다. 저는 그 전화로 계속 고통을 받았습니다. 근데 그거까진 좋아요. 근데 그게 사실 1년 된 일이라서 지금 영상 안 찍으려 했는데 이 이유가
저의 아는 분이 있어요. 진짜 이 분은 이제 그 네, 저의 아는 분이 있는데 보통아재님이라고 잘 아세요. 네, 잘 아는데 참고로 방금 알림 뜬 거는 그 저와 막 구독방, 그러니까 구독을 서로 주고받은 분의 영상입니다. 네, 네. 그래서 그 그래서 그분이 제가 지금 갑자기 말한다고 잠시 했는데 보통아재님이라는 분이 있으세요. 혹시 이 영상을 보고 계시면 아마 잘 아실 거예요. 네, 보통아재님이 있는데 그분의 채널에 들어가서 홍보를 했습니다. 마크TV님께서 네, 보통아재님 채널에 들어가서 홍보를 했는데 어떻게 들어갔지 하고 고민을 해봤는데 아마 제 채널에 달린 댓글로 통했던가 아니면 무슨 약간 해킹 비슷한 건가 싶은 것 같기도 하고 아무튼 그렇게 들어갔습니다. 진짜 그때도 조심하라고 그 보통아재님 분께도 당부드리고 진짜 다 했습니다. 근데 오늘은 또 아는 분이 있어요. 그분에게 들어가서 홍보를 한 거를 제가 오늘 목격했습니다. 저와 일이 있었는데 일이 있고 나서 저희 구독자분들께 들어가서 홍보를 하고 채널을 키우려고, 그리고 제가 또 조사해 보니까 유명한 유튜버들에게 들어가서 보니까 주제와 상관없이 슬픈 내용으로 영상을 찍었는데 그 마크TV님은 채널 홍보하고 다쳐서 이제 수술하러 들어가는 장면에서도 들어가서 홍보하고 그런 일이 또 있었어요. 그런데 제가 이렇게 사과를 안 받아주고 이러니까 진짜 또 제 채널에 들어가서 이렇게 할 줄은 저도 꿈에도 몰랐습니다. 사실 1년간인가 잠잠했거든요. 그래서 활동도 잘하고 했는데 이렇게 제 채널에 들어와서 제 채널을 타고 다른 분들의 채널로 들어가서 이렇게까지 하시는 마크TV님 보니까 너무 제가 화가 납니다. 네. 혹시나 이 구독자분들 모두 마크TV님 보시면 이분 진짜 저에게 꼭 알려주시고 구독해달라고 하면 다 이런 홍보이고 제가 미리 고통을 받고 왔기 때문에 구독자분들은 꼭 고통 안 받으시라고 제가 이 영상을 꼭 찍는 거거든요. 진짜 저에게 알려주시고 구독은 안 하시는 게 좋을 것 같아요. 진짜 진짜 고통을 말할 수가 없습니다. 너무 고통이 셌습니다. 지금 생각하면 화가 나고 이거를 어떻게 막아야 되고 어떻게 대처해야 될지를 지금 모르겠습니다. 일단 NG를 몇 번 냈는지 모르겠는데 NG 지금까지 한 7번, 8번 정도 낸 것 같거든요. 네. 오늘은 지금 저장 공간이 없어서 무편집 영상인데다가 다급한 상황이라서 영상을 편집하지 않고 바로 내보내기 하겠습니다. 시청해주셔서 감사합니다. 네. 오늘은 정말 당황한 이야기였습니다. 여러분 꼭 피해 없으시길 바랍니다. 감사합니다.